อันนี้เป็นอาหารมื้อเที่ยง ก่อนที่อีหล่าจะออกจากโรงพยาบาลนะครับ ไว้ไปเจอกันที่ชัยภูมิคืนนี้ครับผม พบกันมื้อแลงนะจ้าแม่ๆ อย่าลืมมาให้กำลังใจอีหล่าแหน่เด้อจ้า อยู่จังหวัดชัยภูมินะคะ จ้า ข่าวด่วนข่าวดีที่สุดสำหรับพ่อๆ แม่ๆ น้องอ๊ะอาย สกุณณพร คือตอนนี้อ๊ะอายได้ออกโรงพยาบาลเป็นที่เรียบร้อยแล้ว พร้อมที่จะไปพบไปพ้อกับบรรดาพ่อๆ แม่ๆ อยู่ที่งานสถานที่แห่งหนึ่งในค่ำคืนนี้ อ๊ะอายเว้ากับปากเอง กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน มาพบมาพ้อกับข้อยเจเบาลาว คลิปนี้ต้องขออภัยที่ห่างหายกันไปหลายชั่วโมง ลงคลิปมื้อเช้าคลิปหนึ่งแล้วก็เงียบกริบเนาะ มื้อเช้านี้ก็เป็นการอัปเดต ตัวน้องอ๊ะอายก็คือว่าดีดดองๆ แล้วก็มีสุขภาพที่แข็งแรงหลายเนาะ สามารถจะกินข้าวกินน้ำ แต่ว่าครั้งล่าสุดนี่มาเห็นภาพน้องอ๊ะอายกินข้าวกินน้ำด้วยตนเอง มีอาหาร สามารถกินข้าวปกติข้าวสวยนี่แล้ว หรือว่าข้าวเจ้า อันคลิปมื้อเช้านี่กับมื้อวานนี่ยังบ่สามารถกินข้าวได้เลย ยังกินข้าวต้ม กินข้าวต้ม ต้มให้มันอ่อนๆ หรือว่าเฮาเอิ้นว่าข้าวเปียกข้าวภาษาลาวเนาะ แต่ว่าอาหารสวยของมื้อนี้คือมีข้าวเจ้า หุงข้าวเจ้า แล้วก็มีกอก มีแกง มีอาหาร กินอาหารปกติได้แล้ว สีหน้าท่าทางก็คือสดชื่นแจ่มใสที่สุด เป็นคนปกติแล้ว เห็นบ่ล่ะ โรงพยาบาลที่พ่อจ๋าจัดการให้ ใช้ยาดี ห้องพักคัก มูลค่าแพง นอนเพียงแต่ 2 คืน ออกมาโลดแล่นอยู่ในบนเวทีได้แล้วเนาะ ท่านผู้ชมเอ้ย นี่แหละคือความฮักความแพงของพ่อจ๋าที่มอบให้ลูก จัดเตรียมเอาไว้ เวลาเป็นไข้เป็นไอหรือว่าบ่สบาย เอาให้หม่องที่ดีที่สุดเอาไว้ให้ลูกให้เต้าตนเองอยู่ เถิงว่าตนเองบ่มีความสามารถที่จะมานอนอยู่จุดนี้ดอก คันเจ็บไข้ได้ป่วยน่ะ เพิ่นเว้ากับปากเองเด้ แต่ว่าลูกต้องได้รับการรักษาบ่อนที่ดีที่สุด เท่าที่พอจะเฮ็ดได้เนาะ ท่านผู้ชมเนาะ อันนี้ก็คือการอัปเดตล่าสุด ดังที่พวกเฮาเจ้าค่อยหั่นแหละ อ๊ะอายเจ็บไข้ได้ป่วยก็กลายเป็นประเด็นดราม่า ก็เข้าใจอยู่ ทั้งพ่อนก พงศกรก็บ่ได้เคียดได้ขม ทั้งองค์กรของเสียงวิหคก็บ่ได้ตำหนิติเตียนพอปานใด ส่วนใหญ่นะ แต่มีผู้หนึ่งสองคนเท่านั้นที่ตำหนิติเตียน เข้ามาวิพากษ์วิจารณ์แบบแฮงๆ ซะเกินไป มันจึงเฮ็ดให้ก่อเกิดดราม่าประเด็นแนวนี้ แต่ว่ามันก็ดีอย่างหนึ่งท่านผู้ชมเนาะ มันจะเป็นการปรับปรุงแก้ไขในอนาคต ถ้าหากว่าน้องอ๊ะอายได้เจ็บไข้ได้ป่วยอีกตื่ม ก็จะได้พากันไปท่วงทันเวลา บ่ต้องปะให้มันดนปานนี้ แต่ว่าก็ดีแหละท่านผู้ชม มันก็บ่เป็นอิหยังหลายเด้ เป็นเพียงแต่แพ้แดด แล้วก็มีอาการเจ็บไข้ได้ป่วย บ่ว่าเด็กน้อยบ่ว่าผู้ใหญ่ มันก็เป็นหมด เจเบาลาวก็เคยเป็น เพราะฉะนั้นแล้ว พวกเฮาก็เตรียมเบิ่ง มื้อแลงนี่คือว่าน้องอ๊ะอายนัดว่าอยู่ไสเกาะ ชัยภูมิบ่ มันเป็นงานอิหยัง เป็นงานของลูกชาวนาแบรนด์บ่ หรือว่าเป็นงานของวงใหญ่ เพราะว่าวงใหญ่ของเสียงวิหคยังบ่ทันได้ปิดฤดูกาลเด้เนาะ บ่ทันได้ปิดฤดูกาลแม่นบ่ล่ะ ก็แสดงว่ามื้อแลงนี่จะไปซ้ำงานวงใหญ่ เจอกันอยู่ที่ชัยภูมิ เบิ่งฮอยยิ้มของน้องอ๊ะอายติล่ะ เบิ่งติล่ะ พวกเจ้าว่า เป็นตาแพงบ่ล่ะ ตาตีบตีบ ปากกว้างกว้าง ยิ้มแบบ ยิ้มคือแบบยิ้มดีอกดีใจแฮงแหม จะได้ออกไปพบพ้อบรรดา FC แฟนคลับ อยู่ทางชัยภูมิ ค่ำคืนนี้แสดงว่าพวกเจ้าซื้อบัตรจองตั๋ว หรือว่าซื้อบัตรในกลุ่มไลฟ์ปิด พวกเจ้าจะบ่ผิดหวังแน่นอน จะได้เห็นน้องอ๊ะอายไปโลดแล่นอยู่ทางเวที ไปส่งเสียงหวานๆ ขับกล่อมพวกเจ้า แล้วไปสร้างความสนุกสนานอยู่ในบนเวทีเคียงคู่กับย่านุของเพิ่นหั่นล่ะ ค่ำคืนนี้มันต้องเป็นค่ำคืนที่ FC แฟนคลับมีความสุขที่สุด เจเบาลาวก็รู้สึกว่ามีความสุขเนาะ ก็อยากเห็นความน่าฮักของน้องอ๊ะอายไปโลดแล่นอยู่ทางบนเวที ก็บ่อยากเห็นน้องมานอนอยู่แล้วก็ได้ยินเสียงดราม่าจ่มเต็มโซเชียลอยู่ แฮงมาเจ็บไข้ได้ป่วยแล้ว แฮงมาคิดนำเรื่องดราม่าอีกตื่ม คนต่อว่าต่อขานให้พ่อตนเอง มันก็บ่เป็นผลดีเด้ เนาะ บ่ดีเลย บ่เป็นผลดี เพราะฉะนั้นแล้ว การที่น้องดีไวแบบนี้มันก็ดี ถึงแม้นว่าค่าจ้างค่าจ่ายอาจจะบ่มากมาย เพราะว่าหยัง เพราะว่าได้เฮ็ด มีเอฟซีแฟนคลับเจ้าบุญทุ่มมาเฮ็ดประกันภัยให้ลูกสาว พ่อนก พงศกรกับย่าลำก็โชคดีไปในจุดนี้ ท่านผู้ชมเนาะ ก็เข้าใจแหละ คันกรณีว่าบ่มีประกันภัยตัวนี้ ยากบ่ยาก พ่อนก พงศกรก็พาน้องอ๊ะอายไปคือเก่าเนาะ เพิ่นบ่ปะให้ลูกสาวเพิ่นเป็นหยังหลายไปกว่านี้ดอก เฮาเป็นคนนอก อย่าสุสลอกกอกไปล่วงเกินภายในครอบครัวของเขาก็แล้วกัน เนาะ ตอนนี้น้องอ๊ะอายก็คงจะไปฮอดสำนักงานแล้วบ่ ท่านผู้ชมเนาะ ตอนที่เจกำลังเฮ็ดคลิปอยู่นั่น น้องอ๊ะอายกำลังกินข้าวกินน้ำ เว้านัวหัวม่วน และตอนเจบ่าวลาวเฮ็ดคลิปนี้ก็มันเลยมาประมาณ 1 ชั่วโมงแล้ว ปัจจุบันนี้ก็น่าจะเดินทางไปหม่องงานเมื่อคืนนี้เลยบ่ หรือว่าจะไปสำนักงานก่อน ไปเฮือนไปซานก่อน อันนี้บ่แน่ใจเด้อเนาะ เพราะว่าอยู่ทั้งโรงพยาบาลมันมีห้องน้ำ มีห้องนอน มีห้องหยังเต็มครบสุด เพราะฉะนั้นละอาบน้ำอาบใน แต่งตงแต่งโตอยู่หั่น เปลี่ยนเครื่องเปลี่ยนของอยู่หั่น แล้วก็โลดไปทำงานที่ชัยภูมิเลย มันจะเป็นการดี มันจะเป็นการง่าย แต่ก็ต้องระมัดระวังเด้อ ถึงแม้นว่าดีแล้ว ออกจากโรงพยาบาลแล้ว การขี่รถขี่ลางในช่วงนี้ก็ต้องระมัดระวังกันแน่ มันจะเกิดอุบัติเหตุง่ายๆ คือแม่นกหั้นบ่ แม่นกน้อยอุไรพรตอนนี้ก็ยังนอนอยู่โรงพยาบาลอยู่ คือมาตรงกันแท้ ย่า หลานย่าคู่นี้ อ๊ะอายก็เข้าโรงพยาบาล ย่านกน้อยอุไรพรก็มาไปเข้าโรงพยาบาลแม่นไหม ยังบ่ทันออกเนาะ แต่ว่าอาการบ่หนักหนาสากัน ถึงว่าอาการบ่หนักหนาสากันพอปานใด แต่ว่าแม่นกน้อยเป็นคนที่อายุสูงแล้ว เป็นน้อยก็คือเป็นหลาย เพราะฉะนั้นแล้วปัจจุบันนี้หลานอ๊ะอายได้ออกโรงพยาบาลเรียบร้อย ก็หวังว่าย่านกน้อยอุไรพรก็คงจะออกโรงพยาบาลไวๆ นี้หั้นแหละเนาะท่านผู้ชมเนาะ เอ้า คลิปนี้ก็บ่เว้าหยังหลาย เที่ยวไปเวียนมาเกี่ยวกับเรื่องน้องอ๊ะอายเช่นเก่าเช่นเคย ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป FC คนเก่า แล้วก็ FC คนใหม่ที่หากะเข้ามาชม FC เสียงวิหค FC นก พงศกร FC น้องอ๊ะอาย ก็มื้อวานมื้อก่อนนี่ก็มีคนมาติดตามเพิ่มขึ้นหลายเติบอยู่ ซึ่งเป็น FC หน้าใหม่ แต่เป็น FC ของเสียงวิหคนั่นแหละ เจบ่าวลาวก็ต้องขอขอบบุญขอบคุณ และก็ยังเชื่อมั่นว่า FC ของน้องอ๊ะอาย FC ของเสียงวิหค จะบ่ปะบ่ถิ่มบ่ไล่พี่น้องทางฝั่งซ้าย ก็คือเจบ่าวลาวคนนี้ก็แล้วกัน คำเว้าคำจาใดที่บ่สุภาพ ข้อมูลใดที่บ่ถูกต้องบ่ชัดเจน ก็ต้องขอโทษขออภัยมา ณ ที่นี้ด้วย ไผมีคำตำหนิติชม คำคิดคำเห็นคือแนวใด ก็สามารถส่งข่าวมาหาเจบ่าวลาวใต้คอมเมนต์ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่า สบายดี